제보 23입니다. 강풍 경보가 발효된 설악산에서 나무가 쓰러져 등산객들이 숨지거나 크게 다치는 사고가 발생했습니다. 오늘 오전 8시 40분쯤 설악산 울산바위 인근에서 등산객 3명이 쓰러진 나무에 깔렸습니다. 이 사고로 60대 남성 A씨가 심정지 상태로 병원에 옮겨졌으나 결국 숨졌고 60대와 50대 일행 2명도 골절상 등 부상을 입었습니다. 이날 사고 지점의 최대 순간 풍속은 초속 36.8m를 기록한 것으로 전해졌는데요. 경찰과 설악산 국립공원 사무소는 해당 나무가 고목이었는지 등 정확한 사고 경위를 조사 중입니다. 어제 오후 10시쯤 인천시 미추홀구 하익동 자동차 공업사에서 불이 났습니다. 이 불로 인명피해는 없었지만 공업사 건물과 차량들이 불에 탔는데요. 소방당국은 장비 40세대와 인원 129명을 투입해 40분 만에 완전히 불을 껐습니다. 소방당국자는 구체적인 피해 규모와 발화 지점 등을 조사하고 있다고 말했습니다. 강원 춘천시 한 양계장에서 화재가 발생해 닭 17만 마리가 폐사했습니다. 어제 오후 5시 50분쯤 춘천시 신부급의 한 양계장에서 불이 났습니다. 신고를 받고 출동한 소방은 접수 3시간 55분 만인 오후 9시 47분쯤 완전히 진화했습니다. 이번 화재로 양계장 관계자 9명이 대피하고 닭 17만 마리가 폐사한 것으로 조사됐는데요. 경찰과 소방은 정확한 피해 규모와 화재 원인을 조사할 방침입니다. 지금까지 제보 23이었습니다.